అందరు ఎట్లున్నారు, బాగున్నారా? ఏంటి లాక్డౌన్ మీకు లేదా? మాకేనా లాక్డౌన్లు అన్ని? హాయ్, హలో, హాయ్, వాట్సాప్, ఎలా ఉన్నావు? మీ పాపనా బాబా? వీడు ఇక్కడ బాగున్నాడు, క్యూట్ గా భలే ఉన్నాడు, బ్లూ ఐస్ ఇది. ఏంటి ఆకలిగా ఉందా? తినేద్దామా? ఓకే, కొంచెం సైడ్కి వచ్చాను. మీరు అంతా రోడ్డు మీద ఉన్నారు, కొంచెం పదండి, అటు పదండి, సైడ్కి పోదండి. రోడ్కి అటుపక్క కాదు, రోడ్డు మీద రాకండి. రోడ్డు మీదకి వస్తే యాక్సిడెంట్లు అయితే ఓకే. ఆడికల్లా మొక్కజొన్న ఇస్తున్నా, ఆగరా. దిగా